హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మై బ్యూటిఫుల్ డైరీ. సో అందరూ బాగున్నారా అండి? మేమైతే చాలా బాగున్నాము. మీరందరూ కూడా బాగున్నారని అనుకుంటున్నాను. అండ్ ఇవాళ వీడియో వచ్చేసి మనం వెజిటేబుల్స్ ఫ్రిడ్జ్ లేకుండా ఎలా స్టోర్ చేసుకోవాలో నేను ఈ వీడియోలో చూపిస్తాను. ఎవరైనా నా ఛానల్ని ఫస్ట్ టైం చూస్తుంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ అందరూ వీడియో చూస్తున్నారండి, కానీ సబ్స్క్రైబ్ మాత్రం చేసుకోవట్లేదు. దయచేసి సబ్స్క్రైబ్ చేసుకోండి, ఎందుకంటే నాకు కొంచెం బూస్టప్గా ఉంటుంది మీరు సబ్స్క్రైబ్ చేసుకోవడం ద్వారా ఇంకా ఇంట్రెస్టింగ్గా చేయాలని చెప్పేసి. సో నేను ఇక్కడైతే ఇన్ని కూరగాయలు తెచ్చుకున్నాను అన్నమాట. మనం మాటికి వెళ్ళి తెచ్చుకోలేం కదా. సో ఇక్కడ ఫస్ట్ నేను పెద్ద ఉన్నాయి తీసేస్తున్నాను. పక్కన క్యాబేజీ అండ్ క్యాలీఫ్లవర్ తీసాను. సో వీటిని ఏమంటే క్యాబేజీ పైన పొట్టు ఉంటుంది కదా, అది కొంచెం డస్ట్గా ఉంటే తీసేసుకోండి, ఫ్రెష్గా ఉంటే పర్లేదు. అండ్ క్యాలీఫ్లవర్ కూడాను నేను అలాగే పెట్టేస్తున్నానండి, ఆకులన్నీ ఏం కట్ చేయట్లేదు. మన ఇంట్లో ప్లాస్టిక్ కవర్స్ చాలా ఉంటాయి కదండి, కూరగాయలు కానీ ఏదైనా సామాన్ తెచ్చుకున్నప్పుడు. సో వాటిలో తీసుకొని ఇలా మనం గాలి లోపలికి పోకుండా నీట్గా ముడేసి పెట్టుకుంటే సరిపోతుందండి. ఇప్పుడు చలికాలం కాబట్టి కూరగాయలు చాలా రోజులు ఆగుతాయండి ఫ్రిడ్జ్ లేకుండా, ఎవరికైనా కూడాను. ఒకవేళ మీకు హీట్ ఎక్కువగా ఉంటే చెప్పలేం, కానీ కొన్ని ఇళ్ళల్లో వేడి ఎక్కువగా ఉంటుంది కదా, అక్కడ మాత్రం కష్టం అవుతుంది. కానీ మిగతా అంతటా కూరగాయలు బాగానే స్టోర్ అవుతాయి. సో నేను క్యాబేజీ అండ్ క్యాలీఫ్లవర్ ఇలా కట్టేసి పెట్టేసుకుంటున్నాను. సో నెక్స్ట్ వచ్చేసి మనము కొరియర్స్ కానీ ఏదైనా ఆర్డర్స్ చేసినప్పుడు ఇలా డ్రెస్సెస్ ప్యాకింగ్ కోసం మనకి కవర్స్ వస్తాయి కదండి, వాటిని తీసుకుంటున్నాను అన్నమాట. ఒకవేళ కవర్స్ మనకి అవైలబుల్లో లేకపోతే ఇవైనా వాడుకోవచ్చు. సో దీంట్లో నేను వంకాయలు వేసేస్తున్నానండి. సో మనం వీటిని వాష్ చేసుకోవద్దన్నమాట. వాష్ చేసిన తడి వల్ల అవి పాడైపోతాయి. సో మనం ఇలా నీట్గా తడి లేకుండా పెట్టేసుకొని ఫోల్డ్ మంచిగా చేసుకోవాలండి, గాలి పోకుండా చేసుకోవాలి. అవసరమైతే మీరు ఒక రబ్బర్ బ్యాండ్ ఉంటే వేసేసుకోవచ్చు. సో వంకాయలు అయిపోయాయండి. నెక్స్ట్ వచ్చి పచ్చిమిర్చి ఏం చేయాలంటే తొడిమలు తీసుకోండి. తొడిమలు తీసేస్తే మనకి ఎక్కువ రోజులు అనేది నిల్వ ఉంటుంది, ఫ్రిడ్జ్లో లేకున్నా సరే. ఫ్రిడ్జ్లో పెట్టుకున్నా కూడా మీరు తొడిమలు తీసి పెట్టుకుంటే ఇంకా బాగా స్టోర్ అవుతాయి. సో ఇలా మనం చివర్లు ఇలా వచ్చినవి కానీ, లేదంటే కొంచెం పండుగా వచ్చినవి, లేదంటే కొంచెం ఖరాబ్ అయినట్టు ఉన్నవి పక్కన పెట్టేసుకొని మనం ఈరోజు రేపటికి అట్లా వాడుకోవడానికి పక్కన పెట్టుకోవాలండి. సో మంచిగా ఉన్నవి ఫ్రెష్గా ఉన్నాయి మాత్రం తొడిమలు తీసి పక్కన పెట్టేస్తున్నాను. అవి ఒకవైపు ఇవి ఒకవైపు పెట్టేస్తున్నాను. సో దీని తర్వాత ఏం చేయాలంటే సేమ్ మనం వంకాయలు ఎలాగైతే వేసామో అలాగే ఒక కవర్ తీసుకొని, సో ఇక్కడ చూసారు కదా నా తీయడం అంతా అయిపోయిందండి. ఇప్పుడు నేను ఒక కవర్ తీసుకొని వీటిని పక్కన పెట్టేస్తున్నాను. కవర్ తీసుకొని ఫ్రెష్గా ఉన్న వాటిని అందులో వేసేసుకుంటున్నాను. సో మనం ఎక్కడ పెట్టుకున్నా సరే అండి వీటిని, కాకపోతే వీటి లోపలికి గాలి వెళ్ళకుండా మనం వాడుకున్న తర్వాత ఈ విధంగా పెట్టుకోవాలి. సో నెక్స్ట్ వచ్చేసి నేను ఏం చేస్తున్నానంటే, ఇంకా చాలా కూరగాయలు ఉన్నాయి కదా, వాటన్నిటిని ఎక్కువ రోజులు స్టోర్ చేయాలంటే ఏం చేయాలంటే, నేను వచ్చేసి ఇక్కడ ఒక సెల్ఫ్లో కింద నేను ప్లాస్టిక్ కవర్ వేస్తున్నాను. సో ఇది దేనికంటే మనకి భూమి లోపల నుంచి తడి కానీ చెమ్మ కానీ రాకుండా ఉండడం కోసం. సో ఇది మనం నీట్గా వేసుకోవాలి. వేసుకున్న తర్వాత ఇక్కడ నేను ఒక కాటన్ క్లాత్ అండి, ఇది వచ్చేసి టవల్ అన్నమాట. టవల్ని మంచిగా వాటర్లో తడిపేసి, వాటర్ ఉండద్దు, ఓన్లీ తడిగా ఉండేలా చూసుకొని మనం ఈ విధంగా వేసుకోవాలి. సో మనం నీట్గా ఇలా వేసుకున్న తర్వాత ఏం చేయాలంటే కూరగాయలు ఒక్కొక్కటి తీసుకొని మనం ఏవి ఎటువైపు పెట్టుకోవాలో ఆర్డర్ వైజ్గా చూసేసుకుంటూ పెట్టేసుకోవాలండి. సో ఈ విధంగా నేను వీడియోలో చూపించినట్టు కనుక మీరు అరేంజ్ చేసుకుంటే కూరగాయలు ఫ్రెష్గా ఉంటాయి. సో వీటిని తడుపుతూ ఉండాలన్నమాట. మనకి కింద ప్లాస్టిక్ కవర్ వేసాం కదా, దానివల్ల ఏమవుతుందంటే బట్ట కింది వైపు ఉన్న తడి అనేది ఎక్కువసేపు ఉంటుంది, మనకి తొందరగా ఆరిపోవడం అనేది జరగదన్నమాట. ఎక్కువసేపు మనకి తడిగా ఉంటుంది. అండ్ మనం తడి అప్పుడప్పుడు చూసుకుంటూ వాటర్ స్ప్రే బాటిల్ ఉంటుంది కదా, లేదంటే ఒక చిన్న గ్లాస్లో తీసుకొని జస్ట్ తడి అవ్వాలండి. మొత్తం వాటర్ ఎక్కువ వేస్తే ఏమవుతుందంటే ఆ వాటర్కి కూడా మనకి కూరగాయలు పాడైపోతాయి. సో ఈ విధంగా చేసుకోవాలి. సో నేను ఇక్కడ క్యారెట్ కూడా పెట్టానండి పక్కన.
సో క్యారెట్ అయితే ఒకవేళ మీకు హీట్ ఎక్కువగా ఉంటే మాత్రమే ఈ విధంగా పెట్టుకోండి. ఎందుకంటే మనం తడి చేస్తాం కాబట్టి అందులో ఉన్న ఏమంటారు స్వీట్నెస్ అనేది పోతుంది. మనం మామూలుగా అన్ని కూరగాయలు పెట్టుకున్నట్టు ఒక ప్లాస్టిక్ కవర్లో వేసి పెట్టుకుంటే ఫ్రెష్గా ఉంటాయి. ఎందుకంటే ఇది చలికాలం కాబట్టి. సో కూరగాయలన్నీ వేసిన తర్వాత అందులోకి గాలి అనేది ఎక్కువగా వెళ్ళకుండా మనం ఇలా కవర్ చేసేసుకోవాలి. కంప్లీట్గా ఇలా కవర్ చేసి పెట్టుకుంటే సరిపోతుంది. ఈ విధంగా పెట్టుకున్న తర్వాత డైలీ మార్నింగ్ అండ్ ఈవినింగ్ దీన్ని ఒకసారి మనం తడి చూసుకుంటూ తడుపుకుంటూ ఉంటే సరిపోతుందండి. కూరగాయలు 1 వీక్ అయినా ఫ్రెష్గా ఉంటాయి. నెక్స్ట్ వచ్చేసి టమాటాలు అండి. టమాటాలలో నేను ఏం చేశానంటే పండుగా ఉన్నాయి, మెత్తగా ఉన్నాయి ఒక పక్కన, కొన్ని దూరగా ఉన్నాయి ఒక పక్కన పెట్టేశాను. సో దూరగా ఉన్నాయి అనేవి కిందన పెట్టేసుకొని మనం పండుగా ఉన్నాయి పైన పెట్టేసుకొని పైన వాడేసుకుంటే సరిపోతుంది. వాటికి అంతగా ఏమంటారు స్టోరేజ్ ఏం అవసరం లేదు. ఎందుకంటే నార్మల్గా అవి ఉంటాయి. వాటిపైన ఒక మనం కాటన్ క్లాత్ వేసి పెట్టుకుంటే సరిపోతుందండి, అంతే. నెక్స్ట్ వచ్చేసి కొత్తిమీర అండ్ ఆకుకూరలండి. కొత్తిమీర అయినా ఆకుకూరలైనా ఏవైనా సరే మనం తెచ్చుకున్నప్పుడు కింద వాటికి ఏం మురికి లేకుండా అండ్ మధ్యలో ఏవైనా పాడైపోయిన ఆకులు ఉంటే కనుక తీసేయాలన్నమాట. తీసేసుకున్న తర్వాతే స్టోరేజ్ చేసుకోవాలి. లేదంటే ఆ పాడైపోయిన చిన్న ముక్క మొత్తం అంతటిని పాడు చేసేస్తున్నాను అనమాట. సో నేను ఏం చేస్తున్నానంటే ఇక్కడ కొత్తిమీరని తీసుకొని ఒక ప్లాస్టిక్ కవర్లో పెట్టేస్తున్నాను ఫస్ట్. సో దాని తర్వాత మనం ఒక లోతుగా ఉన్న దాంట్లో కొన్ని వాటర్ తీసేసుకొని పెట్టేసుకుంటే సరిపోతుంది. సో అది కొంచెం ఎక్కువ ఫ్రెష్గా ఉందండి. నేను మామూలుగా పెట్టింది తక్కువ ఫ్రెష్గా ఉంది, అందుకని ఇలా పెట్టేసుకున్నాను. ఇది ఫస్ట్ వాడుకోవడానికి అన్నమాట. ఈ వాటర్ అనేవి డైలీ 1 టైం ఆ 2 టైమ్స్ చేంజ్ చేసుకుంటే ఇంకా ఫ్రెష్గా ఉంటుంది. నెక్స్ట్ వచ్చేసి ఆకుకూర అండి. ఆకుకూరని కూడా నేను ఫస్ట్ ఇక్కడ కొంచెం ఎల్లోగా అయిపోయాయి కదా, ఇవి ఫస్ట్ వాడుకుందామని అండ్ ఇవి కొంచెం ఫ్రెష్గా ఉన్నాయి, ఇవి పక్కన పెట్టేసుకుంటున్నాను. సో ఈ ఫ్రెష్గా ఉన్న వాటిని ఏం చేస్తున్నానంటే ఒక వాటర్ బాటిల్ తీసుకుని హాఫ్కి కట్ చేశాను. హాఫ్కి కట్ చేసిన తర్వాత అందులో కొన్ని వాటర్ వేసి మనం దీన్ని లోపలికి ఇలా పెట్టేసి పైనుంచి క్యాప్ పెట్టేసినట్టు మూత పెట్టేస్తే సరిపోతుందండి. ఇది వచ్చేసి 4 డేస్ వరకు మనకు చాలా ఫ్రెష్గా ఉంటుందండి. వాటర్ అయితే చేంజ్ చేసుకోవాలి మనం డైలీ. సో దీన్ని పక్కన పెట్టేసుకొని నెక్స్ట్ మనకు మిగిలి ఉన్న రేపు వాడుకోవాలనుకున్నాం కదా, రేపు ఆర్ ఇంకో 2 డేస్ అయినా పర్లేదు, ఆగుతుందండి అది. సో దానికి మనం కాడల్ని కట్ చేసుకోవాలి. కాడల్ని కట్ చేసుకున్న తర్వాత ఒక ప్లాస్టిక్ బాక్స్ తీసుకుంటున్నాను. ప్లాస్టిక్ బాక్స్ తీసుకొని అందులో కిందన టిష్యూ పేపర్ వేస్తున్నాను. కిందన టిష్యూ పేపర్ వేసి మనం ఇలా స్టోర్ చేసుకుంటే 2 to 3 డేస్ వరకు ఫ్రెష్గా ఉంటుందండి. మనం ఎప్పుడు కావాలన్నా వాడుకోవచ్చు. ఇది వచ్చేసి 3 డేస్ తర్వాత అండి. చూడండి ఎంత ఫ్రెష్గా ఉన్నాయో. మనం వీలైతే 1 టైం ఆర్ 2 టైమ్స్ చేంజ్ చేసుకోవాలండి వాటర్ అయితే. ఇవి వచ్చేసి నేను 3 డేస్ తర్వాత చూపిస్తున్నానండి. అండ్ కొత్తిమీర వచ్చేసి మనకి ఇలా కొంచెం ఎల్లోగా అయిపోతుంది కదా, అవన్నీ తీసేసుకోవాలన్నమాట. తీసేసుకుంటే ఇంకా ఫ్రెష్గా ఉంటుంది. ఇంకా కూరగాయలు చూపిస్తానండి. కూరగాయలు అయితే మనకి ఎంత ఫ్రెష్గా ఉన్నాయంటే, సో ఇలా తడి లేకుండా ఆరిపోతుంది కదా, అప్పుడు మళ్ళీ మనం ఒకసారి కూరగాయలు చూసుకొని కింద ఏమన్నా పాడైపోయాయి అనుకోండి, అవి తీసేసుకొని మళ్ళీ ఫ్రెష్గా తడుపుకోవాలి. సో చూడండి ఇక్కడ వచ్చేసి మనకి ఎంత ఫ్రెష్గా ఉన్నాయి కూరగాయలు. ఇది వచ్చేసి నేను 3 డేస్ తర్వాత చూపిస్తున్నానండి. సో క్యారెట్ అయితే ఏమైందంటే టేస్ట్ కొంచెం స్వీట్నెస్ తగ్గిపోయిందండి నేను ఇట్లా పెట్టడం వల్ల. సో మీరైతే కనుక ఇలా చేయకండి, డైరెక్ట్ మనం ప్లాస్టిక్ కవర్లో వేసి పెట్టుకోండి, మనకి ఫ్రెష్గా ఉంటుంది. ఇంకా ఫ్రెష్గా అయితే ఉన్నాయి కానీ స్వీట్నెస్ పోయిందన్నమాట. సో మనం కవర్లో పెట్టిన తర్వాత 3-4 డేస్కి ఇలా వాటర్ ఫామ్ అవుతాయి కదా మన కవర్ లోపల. అప్పుడు మనం ఏం చేయాలంటే, సో వాటిని కిందికి తీస్తున్నాను, చూడండి ఎంత ఫ్రెష్గా ఉన్నాయో. సో వీటిని ఏం చేయాలంటే కవర్ని మనం ఉల్టా తీయాలన్నమాట. వాటర్ ఉన్న పైకి తీసేసి వాటర్ లేని సైడ్ మనం మళ్ళీ వెజిటేబుల్స్ వేసి పెట్టుకుంటే సరిపోతుందండి, అంతే. ఏవైనా కుళ్ళిపోయినవి ఉంటే తీసేసుకోవాలన్నమాట ఇప్పుడే, సో దట్ ఫ్రెష్గా ఉంటాయి. సో ఇంతే అండి ఇవాళ వీడియో అయితే. మీకు అందరికీ నచ్చుతుందని అండ్ యూజ్ అవుతుందని అనుకుంటున్నాను. మీకు యూజ్ అయితే కనుక తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో మీకు యూజ్ అయితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. అలాగే ఒక చిన్న లైక్ ఇచ్చేసేయండి వీడియోకి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఇలాంటి మరెన్నో వీడియోస్తో మళ్ళీ మీ ముందుకు వస్తాను.